그 결제를 바코드로 이렇게 막 현금 바로 할 수 있도록 해놓더라고. 그게 일본에서는 요즘 모르겠는데 아마 현금으로만 가능할 거야. 그게 너무 한국적이었어. 저번에 되게 마반을 너무 맛있어가지고 이거 저희 쌈장이랑 만들어 보세요.最近思ったのは、お店とか行ってもかなりのペースでなんかトレンドのもの、商品だったりとかトレンドのお店だったりとか、本当に店舗がもうソンスとかだと特に、まああそこは特別な場所なのかもしれないけど、本当に早ければ1週間ごとに変わったりとか、本当にその店舗回転の速さがすごいなって思って、今日もカンナム行ってきたんですけど、久しぶりに行ったら本当にいろいろ変わってたりとかしたんで、韓国ってすごい今マラソンとかランニングがめちゃくちゃ流行ってて、自分自身もランニングとかしたことなかったんだけど、やってみようかなと思って実際やったりとかしてて、でなんでこういう現象が起きるのかなってずっと疑問に思ってたんだけど、やっぱり韓国って日本よりもそれなりにトレンドに敏感な人が多かったりだったりとか、今やらなきゃ乗り遅れるみたいな、そういう脅迫観念、なんか脅迫、なんかその精神的にやらなきゃいけないみたいな、なんか周りでもやってるからやらなきゃみたいな、そういうのが日本よりも結構強いんじゃないかなってすごく住んでて思ってて、やっぱり自分自身もこうやって YouTube 始めたりとか、なんかインスタ更新したりとか、そのインスタとかで人気なお店とかに行きたいとかって思うときに飛びついていくと同時に、なんか騙されてるなみたいな感じで思うときがあるんですよね。なんか自分がすごいひねくれてるからかもしれないんだけど、それだからこそ楽しい部分もたくさんあるし、だからこそ韓国のソングスだったりとかってすごい行くたびに何か新しいものがあったりとか、行くたびにそのドーパミンが抽出されて楽しいんだけど、なんか一方で考えてみると、なんかそれって健康的なものなのかな、自分自身の本質的な部分が見えなくなる時ってあるのかな、見えなくなるのかなとか、めっちゃ考えすぎなことを最近歩きながら考えてます。特に韓国はそういう部分が強いし、マーケティングとかそういう広告一つ見ても、あとはインスタのそういう掲示、フォローアカウントとかそういう情報を伝えるアカウントとか一つ見ても、なんかみんなが飲んでるからとかみんながやってるから、なんかそれがいい状況だったりいい影響を与えるものだったらいいんだけど、例えば芸能人がこういう悪いことをしたみたいな情報が早く伝達されて、でその情報を早く受け取って、それが 100% だと思って、その芸能人だとしたらその芸能人のアカウントに行って直接アンチコメントを書いたりとか、なんかそういうのを見るとちょっと悲しいなって、それがね本当か事実かどうか分かんないし、その人は本当に知ってることかもしれないけど、もうどんな話だよみたいな感じなんですけど、それをきっかけに、そういう情報とかをきっかけに自分の趣味とか自分の楽しさとかそういうものを見つけるっていうのは、これは日本とか韓国問わず全世界の人たちが多分共通してることだとは思うんだけど、でもそれでやってみてすぐやめて、またやってみて、みんなやってるからやって、みんながやってるからやってみてって、そのなんかそのサイクルが結局自分っていうものがなくなってって、周りに合わせていってるのかなとか、周りで言ってるものが本当なのかなって 100% 受け止めて進んでいく、飛びついていくみたいな感じがして、なんかひねくれてるからそういうのってどうなんだろうなって今日この頃です。なんでこういうのを最近思うのかっていうと、やっぱり外国で外国人が住むってすごく大変、その国の人じゃないってすごく大変で、それは生活する上でも大変だし、言葉とかその面でも大変だけど、やっぱりビザとか法的な部分で現地の人ではないので、例えば就職の話になっても
もちろん韓国で就職するのって韓国人は大変だけど、外国人の場合はそもそもビザっていうのが必要になって、そのビザをもらうために会社がお金を払ったりとか、外国人を雇用する際のデメリットっていうのが結構あって、それはもう韓国問わず多分どこの国でも同じだと思うんだけど、そういうのを感じるとやっぱり韓国国籍を持ってる、もしくは韓国に永住してる外国人とか、なんかそういう人を優先的に雇ったりとか、その単純にスペックだったりとか、単純にいい大学出たからとか、いい経験してるからっていうところで見ないで、その最初はやっぱりビザのところで落とされるっていうケースもすごくあるのが現実で、そうするとなんか今までやってきたことって何だったんだろうなってすごく思うこともあるんですよね。例えば前の会社とかでも、正直自分が外国人の中ではそれなりにたくさん経験したと思うんですよ。いろんなものを経験したりとか、いろんな話せることが、経験したっていうのを話せることがたくさんあるっていうことですよね。で、その話せることがそれなりにあるなって思うけど、でそれで入ったけど、結局ビザの関係で辞めなきゃいけなかったりとか、で新しく入ってきた子が全然経歴がないけど、そのビザを持ってるから、あとは韓国人と日本人のハーフだったりとか、そういうケースとかもあるから、まあ単純に入れたりとかして、そういうのを見ると、自分が今まで努力したことって何だったのかなって思ったりもするんですよ。だからそれは、だからそういうのが積み重なってきて、今後韓国に住むのってどうなんだろうなって思うんですよね。まあ日本に帰ったら日本に帰ったで、また別の問題とか別の問題がたくさんあるとは思うんだけど、ただやっぱり韓国に住むとそれなりに楽しいし楽なところもあるから、今になっては。悩みどころですね。他の国とか、韓国もそうだし、逆に日本に住んでる人とかでも同じような悩みとかあるのかなってすごい気になります。맛있겠다. 오늘 비가 왔어요. 갑자기. 성공. 무사히 시험 접수 성공했습니다. 키프라는 게 그 외국인들이 이제 한국에서 정착을 하는 데 위해 필요한 내용들, 뭐 한국어라든지 한국 문화를 배울 수 있는 프로그램인데요. 그게 한 2달 정도 걸쳐서 배울 수 있는데, 그 시험을 봐야 이제 자격증 같은 것도 나오고, 또 외국인들이 한국어 능력 시험이라고 따로 한국어를 증명하는 그 능력, 언어 능력을 증명하는 시험이 있는데, 그것도 제가 알기로는 면제되는, 그 제일 높은 단계까지 가서 시험을 보면은, 그리고 시험 합격하면은 면제되는 걸로 알아요. 그래서 제가 그 한국어 능력 시험이나 뭐 언어 능력 시험이라는 게 유효 기간이 있잖아요. 그 유효 기간마다 좀 다시 신청하고 또 시험 준비하고 시험 봐야 되고, 근데 시험 보는 것도 생각보다 뭐 꽤 걸리잖아요. 그래서 좀 귀찮은 것도 있고, 뭐 내용들도 배우고 싶어서 신청을 했는데 무사히 성공을 했습니다. 그래서 이번에 한 달 뒤에 바로 시험이 날이 있어가지고 시험 봐야 되는데요. 이게 그냥 한국어 능력 시험보다 조금 더 어려울 것 같아요. 왠지 말하기 시험도 직접 그 1대1로 면접관 앞에서 봐야 되는 거라서 좀 떨리긴 하는데, 그래도 뭐 준비하면 잘할 수 있지 않을까 싶어서 하면서 느꼈던 게, 진짜 한국은 이런 순환 신청, 뭔가 이거를 뭐라고 하는지 모르겠어요. 그 센자 기준 때문에 그게 너무 빡세서, 그러니까 일본 같으면은, 일본도 이런 시스템이 당연히 있을 것 같은데 뭔가 많이 못 겪어봤어요. 제가 안 겪어봐서 뭔가 학교 다녔을 때도 그렇고 수강 신청 매번 할 때마다 떨렸는데, 이번에도 좀 떨려가지고, 근데 이번에는 그래도 한국에 거주하는 외국인끼리 하는 거라서, 경쟁을 하는 거라서 그렇게 막 뭐 엄청 0.1초의 그런 싸움은 아니었는데, 그래도 무사히 성공을 해서 기분 좋습니다. 근데 이번에도 성공을 했기 때문에 열심히 공부를 해야 되겠죠? 생각보다, 제가 보여드릴게요. 이런 교재가 있는데 생각보다 양이 많고 그 내용도 꽤 많아요. 그래서 이거를 열심히 준비를 해야 될 텐데, 글쎄요, 제가 잘할 수 있을지. 특히 이렇게 그냥 말하는 거는 저는 사실 상관없어요. 그렇게 막 문제가 되진 않다고 생각하는데,
그 내용들을 잘 반영해서 여기 나오는 내용들을 잘 말을 해야 돼요. 특히 말하기 연습, 말하기 시험 때는, 대화하는 시험 때는. 그래서 좀 걱정이에요. 근데 오늘부터 매일 한 10분씩이라도 준비를 하면은 좋지 않을까 싶어요. 아무튼 아침부터 성공했습니다. 빠이. 진짜 생각보다 어려워서 막 이런 것도 배우거든요. 근데 시험에 나올지는 모르겠어요. 제가 생각하는 것보다 좀 빡세게 공부를 해야 될 것 같습니다. 별 운동 하러 왔습니다. 러닝 하러 왔습니다. 진짜 비가 나왔으면 가을 점점 작아지는 것 같아. 제발, 제발, 제발.パリカンナムは人が多いです。平日の昼間なのにみんな会社員たちがこうやってお昼食べるために外出てます。하나, 둘, 셋. 과연 너무 삽시적으로 모르고 있잖아. 아니었어. 은인의 해장국에 왔습니다. 그다음에 전어회랑 감사합니다. 정말 맛있겠다. 진짜 많이 드셔요. 서비스 받았습니다. 꿀서 왔는데 그 해녀분이 직접 잡았네요. 오늘 포켓몬을 해야 되는 날이기 때문에 포켓몬다. 그 터장에서 집으로 가려고 합니다. 자, 일단은 포기하고 사람도 많고 밖에서 먹으면은 술도 먹으면은 한국은 좀 비쌉니다. 일본とは違って韓国だとお酒頼んだらそのお酒以外にも안주って言ってそういう料理を結構大きい料理を 2,3個ぐらい頼まなきゃいけないんですね。그게 조금 안 좋은 점이라고 하면은 안 좋은 점이라고 생각합니다.
안 좋은 그러니까 안전점인 것 같아요. 한국에. 今日は2次会は普通にテイクアウトして家で食べるつもりです。一つはタコ、もう一つはヨーグルトワールドで、ヨーグルトワールド多分東京にもできたの東京にもできたと思うので、ダウンロード中です。정말 맛있습니다. 클럽들이 성장을 도와주시는 게 클럽에서 저희 마케팅 한번 해주세요. 이거는 또 뭐죠? 진짜 맛있다. 건물 2층에 있고요. 보시면 거울을 보시면 저기 있어요. 저희가 음악가의 껍질이 나오는데 추가해드릴까요?